এই সিলেট, যদি কুমিল্লার পোলাপাইনগরে ভয় না পাস না, যত কাঁচরা জাগা ছিল সব সিলেটে ছিল। তুফান যদি আমার জালে ধরা পড়তে পারে, সেই ছেলেটা যদি আমার পিঞ্জিরায় ধরা পড়তে পারে। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, বিগত কিছুদিন থাকি আপনারা দেখরা যে আমরা সিলেট লইয়া কুটুকুটি করা অর, সিলেটর মানষর অপমান করা অর, সিলেটর মা বইন অকলর ইজ্জত লইয়া মাতামাতি অর। বিগত আপনারা দেখছিলা কিছুদিন আগে যে অসীম নামের একটা ফুয়া হে ভাইরাল অইছিল, গান করছিল এবং তার শাস্তিও অইছে, হাত জোড় করি মাফ চাইছে সিলেটি মানষর কাছে, বাংলাদেশর মানষর কাছে। এরপরে বার অই গেছে এখন আরেক কুমিল্লার আরেক ফুয়ায় আইয়া সিলেটি অকলর তো গালাগালি করের, এমন খারাপ ভাষায় গালাগালি করের যেটা আমার আসলে আপনারা হুনানি তো সম্ভব নায়। অত মানে খারাপ ভাষায় গালাগালি করের, সিলেটর মা বইন তুলিয়া গালাগালি করের এবং আরো কর যে সিলেটর মানুষ এত খারাপ আছলো, যার কারণে বুঝি আল্লায় 360 আউলিয়ারে সিলেট পাঠাইছইন। কত বড় বাদ কথা এ কইছে, ও বর্ণনা করের। সো, আউক্কা আমরা এখন ছোটখাটো করিয়া ভিডিওটা দেখমু, কারণ ই ভিডিও সারা দেখানি সম্ভব নায়। অউ কারণে যে ই ভিডিওর মাঝে এমন খারাপ ভাষায় গালাগালি করছে, যা দেখানি আসলে আমার পক্ষে সম্ভব নায়। সো, আমি ছোট ছোট করিয়া আপনারারে কিছু দেখানির চেষ্টা করমু। সো, আউক্কা আমরা এখন দেখি। এই সিলেট, যদি কুমিল্লার পোলাপাইনগরে ভয় না পাস না, তো এইভাবে ওপেন আয় ভয়েস করবি। আর ভয় পাইয়া বিলাইর মতন, ঠিক আছে, চিপাই থাকি কথা জিন্দিগির মধ্যে তো পোলারা। আর একটা কথা শুন, ঠিক আছে, তোরা অইছস কি জানোস? ওই যে 360 জন অলি গেছে না বাংলাদেশে, হ্যাঁ, 360 জন অলি শাহপরান শাহজালাল ওরা যাইছে তখন সিলেটে। বাংলাদেশের ভিতরে যত নিকৃষ্ট কাঁচরা, যত কি বলবো আর, যত কাঁচরা জাগা ছিল সব সিলেটে ছিল, ঠিক আছে? তাই তগো কাছে গেছিল শাহজালাল শাহপরান তাদেরকে দ্বীনের পথে আনার জন্য, কিন্তু তোরা এখনো পর্যন্ত দ্বীনের পথে আইতে পারস নাই, ঠিক আছে? কেননা তগো ওইদিকে কিছুদিন আগে বাপে মেয়ে তাজ ভাই, ওমান থেকে একটা ছেলে শুরু করেছে, সৌদি আরব থেকে একটা শুরু করেছে। একটা কথা কিন্তু যারা দেখছেন আমি তাদেরকে বলি, তুফান যদি আমার জালে ধরা পড়তে পারে, সেই ছেলেটা যদি আমার পিঞ্জিরায় ধরা পড়তে পারে, তাকে যদি আমি কাতার থেকে বসে তাকে নিয়ে আসতে পারি, তাহলে সিলেটকে গালি দিয়ে, সিলেটের মানুষকে গালি দিয়ে মধ্যপ্রাচ্যের ওমানে, দুবাইতে, সৌদি আরবে, কাতারে, কুয়েতে, ইনশাআল্লাহ। কথা দিলেন, power, I will be great power. আমি ক্ষমতা নিয়ে আসবো। সিলেটের মানুষকে যারা গালি দেয়, শুধু সিলেটের না, কোন জেলার মানুষের বিরুদ্ধে যারা আওয়াজ করবে, এটা হলো রাষ্ট্রদ্রোহী কাজ। এমবেসির সাথে মিলেমিশে, দূতাবাসের সাথে মিলেমিশে, সরকারের নির্দেশনায় বাংলাদেশ প্রবাসী কল্যাণ পরিষদের সকল সদস্য মিলে, প্রবাসীরা মিলে এই ধরনের কাজকে আমরা রুখে দিব ইনশাআল্লাহ। আর তুমাতানরে কইরাম আমি, তুমিতাইন যেরা ই ধরনর ভিডিও বানাইরায়, টেনশন লইও না। দেখছো নি তুমাতানর অসীম তুফান, তুমাতানর বড় ভাই অসীম তুফান, তানর কিতা অবস্থা অইছে দেখছো নি? কান্দিয়া মাফ চাইছইন, আত জোড়ি করিয়া কান্দিয়াও মাফ তারা পাইরা না। দেখছো নি তানর কিতা অবস্থা অইছে? কান্দিয়া চউখর পানিয়ে তানর বুক ভাসিছে, কইছলা মুতিয়া সিলেটে বুড়াই দিতা। দেখছো নি তানর চউখর পানিয়ে তানর বুক ভাসিয়া গেছে। সো অখান মাথার মাঝে রাখিও, বুঝছো নি? আর যেও ফালাফালি কররায়, টেনশন লওয়ার কুনু কারণ নাই। তুমাতানর নাম অলরেডি লিস্টো উঠি গেছে। তুমিতাইন বাংলাদেশর যে কুনু প্রান্তো থাকো না কেনে, বা মিডল ইস্ট বা যে কুনু দেশর প্রান্তো তুমি থাকো না কেনে, তুমাতানর নাম লিস্টো উঠি গেছে এবং তুমাতানরে পৃথিবীর তলেও যদি থাকো না নি, টানিয়া আনা অইবো। তো অসীম তুফানে যদি ইলান কুনু কিছু করতে পারি, তাইলে মনে করো তুমাতানরে করতে পারমু। আর তুমাতানরে যখন কইমু, করমু, তখন আর তুমিতাইন ছাড় পাইতায় না। তুমিতাইন যে দেশো থাকো না কেনে, তারে মাফ দিলাইছি দেখিয়া মনে করিও না, তুমাতানরে মাফ দিলাইমু। কারণ ভুল মানষে একবার করে, বারবার নায়। মাফ মানষে একবার করে, বারবার নায়। সো, টেনশন লইও না, তুমিতাইন এমনেও বাঁশর চিপাত পড়ি গেছো, বুঝছো নি? ভিউয়ার্স, অবশ্য আপনারা দেখছইন, এখন আমার সিলেটের বাইরে যে ভাই বইন অকল আছইন, তারারে আমি কিছু কথা কইমু, যেরা আমার ভিডিও আপনারা দেখরা, অবশ্যই আপনারা সিলেটি ভাষা বুঝইন, কম বেশ বুঝইন। আপনারারে আমরা সিলেট থাকার জাগা দিছি, সিলেট খাওয়ার জাগা দিছি। আমরা সিলেটি অকলর ভালোবাসার দরজা আপনারারে খুলিয়া দিছি থাকার লাগিয়া, মন ভরিয়া ভালোবাসা দিছি আপনারারে। আর আজকে আপনারার ডিস্ট্রিক্টর মানষে সিলেটর মানষরে লইয়া ইলাখান বাজে বাজে কথা কর, আপত্তিকর জিনিস কর, সিলেটর মা বইন অকলর ইজ্জতর উপরে আত দের, অতা বাদ বাদ ভাষায় হে কমেন্টস করের, লাইভো আইয়া গালাগালি করের। সো, আপনারা কিলাখান আপনারা মুখ বুজিয়া সহ্য করি যাইরা? আপনারাও সিলেটি মানষর লগে থাকরা, খাইরা, উঠরা, বইরা। আর আপনারা আজকে মুখ বুজিয়া সহ্য করি যাইরা। আপনারার ভিতরে কিতা একটু মানবতা বোধ কিচ্ছু নাই নি? অউ সিলেটি অকল আপনারা থাকরা খাইরা। আর আপনারার ডিস্ট্রিক্টর মানষে অলাখান এক বাদ বাদ জিনিস কর। আপনারা কিতা একটুকু মনো ধরের না নি? ইটা আপনার ফরজ, ফরজ অইগেছে এখন। আপনারা ই বিষয়ে প্রতিবাদ জানাউক্কা, আন্দোলন করউক্কা, কেনে তারা ইলান করের। আর তারা ইলান করের, যদি বুঝতাম যে সিলেটি কুনুকে তারারে গাইল দিছে, তারারে কুনু কিছু করছে, তে আছলো কথা। ইলা যুন কেউ যুন করিয়া থাকে তারারে, তাইলে তুই লাইভো আয়, লাইভো আইয়া ক যে অগি আমরারে অলান করছে, তার কারণে আমি ইতা করছি, আমরা দেখ তার বিচার কিলান আমরা করি। হ্যাঁ, ইলান তো কুনু কিছু নাই। আর আইজ পর্যন্ত আমরা কুনুদিন কুনু ডিস্ট্রিক্টর মানষরে ইলান লাইভো আইয়া গালাগালি করছি না, তার ডিস্ট্রিক্ট লইয়া মাতছি না, আপত্তিকর ভাষা তার মা বইনরে লইয়া গালাগালি করছি না। তে কেনে তুমিতাইন আমরারে লইয়া, আমরার মা বইনরে লইয়া, আমরার ডিস্ট্রিক্টরে লইয়া, আমরার সিলেট পবিত্র ভূমিরে লইয়া তুমিতাইন ইতা কররায়? আর সিলেট অইছে পবিত্র ভূমি এবং সিলেটো পাওয়া গেছে মক্কা মদিনার মাটি, যার কারণে সিলেটরে কওয়া অয় পুণ্যভূমি কওয়া অয়। এবং অউ সিলেটো মাটিত আছলা 360 জন আউলিয়া, যার কারণে সিলেটরে কওয়া অয় 360 আউলিয়ার দেশ। এবং আমার সিলেটি ভাই বইন যেরা আছইন, আমার ভিডিওটা দেখরা আপনারা, আপনারারে আমি কইমু যে ই ধরনর ভিডিও আপনারা আর কুনু সময় দেখবা না, ই ধরনর ভিডিও আপনারা শেয়ার করবা না সোশ্যাল মিডিয়ার মাঝে। কারণ আমরা শেয়ার কররাম, দেখরাম, যার কারণে তারা ইন্টারেস্টিং পার, মজা পার, এর লাগি তারা ই ধরনর ভিডিও তারা বানার এবং ই ধরনর ভিডিও তারা বানাইয়া যার। সো আপনারা, আমি আপনারারে কইমু যে ই ধরনর ভিডিও আপনারা দেখা মাত্র রিপোর্ট করবা, তারে ব্যান করবা, তার আইডি ব্যান করবা, তউ দেখবা নে ইতা বন্ধ অইযিবো। আর প্রশাসনর দায়িত্বে যারা আছইন, তারারে আমি একটা কথা কইতে চাইরাম যে অতি শীঘ্রই আপনারা ই বিষয়ে একটা পদক্ষেপ লউক্কা। আর নাইলে দেখবা একজন পরে আর একজন আইবো, অলাখান আইবো। আমি আগর ভিডিওত কইছলাম যে আজকু যুদি আপনারা অসীম তুফানর বিরুদ্ধে যুদি অ্যাকশন না লইন, তে অসীম তুফান পরে দেখবা নে আরো একজন আইবো, তারপরে আরো একজন আইবো, যেটা এখন প্রমাণ অইছে। অসীম তুফানর পরে আরো অনেক তিন চাইরজন আইছইন। সো তারার বিরুদ্ধে আপনারা অবশ্যই একটা পদক্ষেপ লউক্কা, তারা যেখানো থাকে তারা পদক্ষেপ লউক্কা। এখন যুদি আপনারা ই বিষয়ে পদক্ষেপ যুদি না লইন, তাইলে দেখা যিবো আরো কদিন পরে সম্পূর্ণ ডিস্ট্রিক্টে, এক ডিস্ট্রিক্টর মানুষ আরেক ডিস্ট্রিক্টর মানুষর লগে এমন মাইর লাগছে, এক ডিস্ট্রিক্টর মানুষ আরেক ডিস্ট্রিক্টো আইতো পারের না, ই ডিস্ট্রিক্টর মানুষ হউ ডিস্ট্রিক্টো যাইতো পারের না। তো আপনারা মাস্ট বি ই বিষয়ে পদক্ষেপ লউক্কা, প্রশাসনর যারা আছইন, প্রশাসনর দায়িত্বে যারা আছইন, এবং তারারে আইনর আওতায় আনাইয়া তারারে জবাবদিহি করউক্কা যে কেনে তারা ইতা করের। সো প্রিয় ভিউয়ার্স, আপনারা আমার লগে থাকবা, আমারে সাপোর্ট করবা, আমার ভিডিও বেশি বেশি করি দেখবা। আর যখনও সিলেটরে লইয়া ইলাখান কেউ ট্রোল করবো, বাজে মন্তব্য করবো, আমি আসাদ আহমেদ তার বিরুদ্ধে প্রতিবাদ জানাইমু। সো ভালা থাকবা, সুস্থ থাকবা, আর সবসময় সবরে ভালা রাখার চেষ্টা করবা। অতটুকু আজকের ভিডিও, দেখা অইবো next video, next টপিকত। আল্লাহ হাফেজ, আসসালামু আলাইকুম।